నమస్కారం అండి. మనం ఈ వీడియో ద్వారా వరిగడ్డిని కోసే యంత్రంని లేకుంటే ప్యాడీ బేలర్ గురించి తెలుసుకుందాం. పూర్వకాలం రైతులు వరి పొలాన్ని కొడవళ్లతో కోసి ఎడ్లతో తొక్కియడం వలన మన వరి గింజల్ని తీసేవారు. కానీ ఇప్పుడు వచ్చిన అధునాతన పరిజ్ఞానం అధునాతన టెక్నాలజీ వలన కంబైన్డ్ హార్వెస్టర్లు రాకతో మనకు ఆ శ్రమ పూర్తిగా తగ్గిపోయింది. ఈ కంబైన్డ్ హార్వెస్టర్ మొత్తం వరి పొలాన్ని ఒకేసారి కోయడమే కాక గింజల్ని నూర్పిడి చేసి మొత్తం వరి ధాన్యాన్ని మన చేతికి అందిస్తుంది. అంతా బాగానే ఉన్నా ఇది కోసినప్పుడు వచ్చే గడ్డి ఒక వరుసలో పడిపోవడం వల్ల మనకి పశుగ్రాసం అనేది పశువులు ఉన్న రైతులకి చాలా సమస్యగా మారింది. ఈ తరుణంలో ప్యాడీ బేలర్ లేదా వరిగడ్డిని మోపులు కట్టే యంత్రాలు మనకు అందుబాటులోకి వచ్చాయి. అవి ఎలా పనిచేస్తాయో వాటి పనితీరు ఎలా ఉందో ఇప్పుడు మనం ఈ వీడియో ద్వారా మనం తెలుసుకుందాం. Audio Jungle. Audio Jungle. ప్యాడీ బేలర్ గురించి పూర్తి సమాచారాన్ని అందించిన నా సబ్స్క్రైబర్ శివప్రసాద్ రెడ్డి, నల్గొండ జిల్లా నకరేకల్ గారికి నా ధన్యవాదములు. రైతులకు ప్యాడీ బేలర్ గురించి ఏమైనా సందేహాలు ఉంటే మీరు అతన్ని కాంటాక్ట్ అవ్వచ్చు. అతని కాంటాక్ట్ నెంబర్ నేను డిస్క్రిప్షన్లో అందుబాటులో ఉంచుతాను. ఈ వీడియో కనుక మీకు నచ్చినట్లయితే లైక్ చేయండి. ఇలాంటి వ్యవసాయానికి సంబంధించిన సమాచారం కోసం అగ్రి ఇన్ఫో తెలుగు ఛానల్ను సబ్స్క్రైబ్ చేయండి. మీ విలువైన సలహాలను కామెంట్ రూపంలో మాకు తెలియజేయండి. థ్యాంక్ యూ.